नमस्ते मैडम, वेलकम टू आरके कलेक्शन। षाप मन की दिलसुख नगर मैं आरके कलेक्शन ब्रांचेस वेसर की केपीएचबी टू ब्रांचेस उ चंदा नगर इधर मन की दिलसुख नगर ब्रांच अंडी। इंकोटे मन की अति त्वर में क्रोत षाप ओपन अन्ट मैं आरके कलेक्शन वो क्रोतपेट विक्टोरिया मेमोरियल मेट्रो स्टेशन मेन रोड मेदे एप्रिल सेकंड ग्रैंड ओपनिंग आ रोज आफर मन की 2500 वर्थ पर्चेज एव्री वन की मंची नारन पेट सारी बहुमति इतना यह आफर अनेवर मिस्को मल्ल मल्ल चुना एप्रिल सेकंड मन कोपेट मन आरके कलेक्शन ग्रैंड ओपनिंग अंदर विजिट अवी नचने शारी आफर ने सवंतमी मनमे कोई डिजनर शारीस पार्टी वेर शारीस अने कोई वैरईटी उन्नाई अभी चूदा इपूसर की मन की इला मन की इला मंच डार कलर्स वस्तु मंजी डिन्नर्स ओकेजन इला कटा शारी चला बहुत चला लाइट वेट ऐसी बॉर्डर मन की चॉकलेट बॉर्डर वस्तम इधन इला चिप्स वर्क टाइप वस्तु कट वर्क चला लाइट वेट ऐसी इध मन अकेशन डिन्नर ईवनिंग पार्टी कट्टा चला बहुत सारी ब्लौज मन की कॉन्ट्रास्ट ब्लौज अने वस्तु प्राइस मन की चाल रीजनेबल प्राइस मैडम ब्लौज कॉन्ट्रास्ट ब्लौज इधर 1120 रुपीस चला बहुत लाइट वेट डिजाइनर सारीस अन्ट इधर दाने तरह मन की इंको वैरायटी वे सर की मन की लाइट वेट शिफॉन पीकॉक्स बॉर्डर तो वस्तु इधर मन ओवरऑल लुक सर की इला वस्तु मंच थ्रेड वीविंग वर्क तो पीकॉक्स बॉर्डर अने वस्तु सारी अंत इला स्मॉल चिप्स वर्क अने वस्तु बीड्स वर्क लागा सारी मोत्तम ओवरऑल मन इदे बॉर्डर अने वस्तु मन की ब्लौज वे सर की इलाग पीकॉक्स अने बैक नेक अने वस्तु दींट मन की मंजुँ कलर्स उदी 2050 रुपीस पड़ती मैडम इध चला लाइट वेट उ मन की प्योर शिफॉन वस्तम कलर्स मन की ब्राइट कलर्स लेकिन मंच ट्रेडिशनल कलर्स वस्ताई फैंसी कलर्स डार्क कलर बहुत कलर्स कॉम्बिनेशन मन की लाइट ब्लू शेड्स मन की कलर कॉम्बिनेशन इवन्नी मन की इला लाइट कलर्स वस्ताई इवन चाल सिंपल ऐसा तेलीग उठाई ग्रैंड लुक कम प्राइस चाल रीजनेबल प्राइस दीन तरह मन की इंको वैरायटी वे मंच पेस्टल शेड्स वस्तु लाइट वेट शिमर शिफॉन अन्ट इधर शिमर शिफॉन वस्तु पार्टी वेयर लुक कनबड़ती सारी मोत्तम मन के थ्रेड वीविंग तोने वस्तुंदी मैडम इदी अंत इंटरलॉक अनेदे उंटुंदी बॉर्डर कूडा मनकि स्मॉल बॉर्डर अनेदे वस्तुंदी चिन्न इंच बॉर्डर वच्ची सारी ओवरऑल लुक वच्चेसरिकि मोत्तम मनकि इदे डिजाइन तो वस्तुंदी इदी भले उंदी कलर कूडा चाला बागुंदी ब्लौज वच्चेसरिकि मनकि इलागा प्लेन ब्लौज वच्ची हैंड्स कि ई बॉर्डर अनेदे वस्तुंदी ओके प्राइस कूडा मनकि चाला रीजनेबल प्राइस मैडम 1640 रुपीस मात्रमे पडुतुंदी దీంట్లో కూడా మనకి కలర్స్ డిజైన్స్ అనేవి ఉన్నాయి అన్ని పేషల్ కలర్స్ ఏ ఉన్నాయి కొన్ని పీసెస్ చూపిస్తున్నాను దాని తర్వాత మనకి ఇంకో వెరైటీ వచ్చేసి ఇది జార్జెట్ వస్తుందన్నమాట ఇవన్నీ మనకి పేస్టల్ షేడ్స్ కలర్స్ వస్తాయి ఈ జార్జెట్ సారీ అంతా మనకి ఇలా థ్రెడ్ వీవింగ్ తో వస్తుంది స్మాల్ బోర్డర్ తో వస్తుందన్నమాట 1 ఇంచ్ బోర్డర్ మీద ఫ్లవర్ డిజైన్ అనేది వస్తుందన్నమాట ఇది మల్టీ కలర్స్ ఫ్లవర్స్ వస్తాయి అంతా ఇది సారీ మొత్తం ఓవరాల్ లుక్ ఇదే డిజైన్ వచ్చి బ్లౌజ్ గోడకి ప్లెయిన్ విత్ బోర్డర్ అనేది వస్తుంది ఈ ప్రైస్ కూడా మనకి 2250 రూపాయస్ మాత్రమే పడుతుందండి వర్క్ ఈ వర్క్ క్వాలిటీ చాలా బాగుంది నీట్ గా చేయండి అసలు దాని తర్వాత మనకి ఇది కలర్స్ అన్నమాట దీంట్లో ఇది ఇదొక కలర్స్ ఇవన్నీ మనకి పేస్టల్ కలర్స్ లోనే వస్తాయి అన్నమాట ఇది ఇన్ని ఆ కలర్స్ కానీ చాలా బాగుంది దాని తర్వాత మనకి ఇంకో వెరైటీ వచ్చేసరికి ఇది చికెన్ వర్క్ తో కట్ వర్క్ బోర్డర్ వస్తుందన్నమాట సారీ అంతా మనకి ఏంటంటే తక్కువ ప్రైస్ లోనే విచ్ లుక్ అనేది కనబడుతుంది ఇది బాలే ఉంది అసలు మొత్తం ఫుల్ ఆల్ ఓవర్ వర్క్ వస్తుంది మన కట్ వర్క్ డిజైన్ అన్నమాట ఇది స్మాల్ సీక్వెన్స్ టైప్ వస్తుంది మొత్తం సారీ ఓవరాల్ వచ్చేసరికి మొత్తం ఫుల్ సారీ అంతా ఇదే డిజైన్ తో వస్తుంది బ్లౌజ్ వచ్చేసరికి మనకి ప్లెయిన్ విత్ బోర్డర్ అనేది వస్తుంది ఓకే ప్రైస్ కూడా మనకి 1630 రూపాయస్ మాత్రమే పడుతుంది వెరీ నైస్ దాని తర్వాత మనకి ఇలా సీక్వెన్స్ టైప్ వస్తుంది డాలర్ బూటీ స్టైల్ అన్నమాట ఇది దీంట్లో టూ కలర్స్ వచ్చాయి మొత్తం మనకి ఇలా థ్రెడ్ వీవింగ్ తోనే వస్తుంది లైట్ పేస్టల్ కలర్ అన్నమాట ఇది పిస్తా గ్రీన్ కి పింక్ కాంబినేషన్స్ ఫ్లవర్స్ అనేవి వస్తుందన్నమాట ఇది సూపర్ చాలా లైట్ వెయిట్ గా వస్తుంది డిజైనర్ సారీ అన్నమాట ఇది బోర్డర్ కూడా మనకి ఈ టైప్ లో వస్తుంది ఓవరాల్ లుక్ సారీ అంతా మనకి ఇదే డిజైన్ అనేది వస్తుంది కుచ్చుళ్ళ దగ్గర నుంచి మనకి ఆఫ్ వర్క్ అనేది వస్తుంది
దాని తర్వాత మనకి దీంట్లో కలర్స్ డిజైన్స్ కూడా ఉన్నాయి మేడం ఈ ప్రైస్ కూడా మనకి జస్ట్ 1340 రూపాయస్ మాత్రమే పడుతుందండి 1340 చాలా తక్కువ ఇది మనకి ప్రైస్ ఇది మార్కెట్ లో ఏంటంటే మేడం ఈ ప్రైసెస్ మనకి ఏంటంటే 2000 చెప్పి అలా డిస్కౌంట్ అనే చేస్తారు మా షాప్ ఏంటంటే హోల్సేల్ షాప్ కాబట్టి మీకు తక్కువ బడ్జెట్ లోనే ఎక్కువ సారీస్ వచ్చేది ఒక ఆర్కే కలెక్షన్ లో మాత్రమే మీకు దొరుకుతాయి అన్నమాట ఇది వెరీ నైస్ దీని తర్వాత మనకి ఇంకో వెరైటీ సీక్వెన్స్ మనకి మల్టీ షేడ్ కలర్ లో వస్తాయి అన్నమాట ప్యూర్ జార్జెట్ అన్నమాట ఇది మొత్తం మనకి సీక్వెన్స్ లోనే వస్తుంది ఇలా సారీ ఓవరాల్ లుక్ వచ్చేసరికి మనకి ఇలా బీట్స్ వర్క్ తో వస్తుంది ఇట్లా మల్టీ షేడ్స్ లైన్స్ వెరీ నైస్ నైట్ టైం ఫంక్షన్స్ ఇవన్నీ చాలా బాగుంటాయి అన్నమాట మనకి నైట్ పార్టీస్ ఉంటాయి కదా మేడం పార్టీస్ కి డిన్నర్స్ వేర్ కి చాలా రిచ్ లుక్ కనబడతాయి అన్నమాట ఈ సారీస్ అన్నీ కుచ్చులలో వచ్చేసరికి మనకి ఇట్లా ఆఫ్ వర్క్ అనేది వస్తుంది ఫుల్ ఆల్ ఓవర్ డిజైన్ బ్లౌజ్ వచ్చేసరికి ఇలాగా మనకి సీక్వెన్స్ బ్లౌజ్ వస్తుంది ఓకే ప్రైస్ కూడా మనకి 2810 రూపాయస్ మాత్రమే పడుతుంది మేడం దీని తర్వాత మనకి ఇంకొకటి లైట్ వెయిట్ షిఫాన్ వస్తుంది ఇది ఇది కూడా మంచి డిజైనర్ సారీ అన్నమాట ఇది చాలా లైట్ వెయిట్ గా ఉంటుంది గ్రాండ్ లుక్ కనబడుతుంది అన్నమాట మొత్తం మనకి ఇట్లా వీవింగ్ థ్రెడ్ తోనే వస్తుంది సారీ డిజైన్ మొత్తం మనకి చాలా లైట్ వెయిట్ గా ఉంటుంది సారీ కూడా ఇది ఈ ప్రైస్ కూడా మనకి చాలా రీజనబుల్ ప్రైసెస్ లోనే ఉన్నాయి మేడం ఇవి దీంట్లో కూడా కలర్స్ డిజైన్స్ అనేవి అవైలబుల్ ఉన్నాయి ఈ ప్రైస్ వచ్చేసరికి మనకి 1980 రూపాయస్ మాత్రమే పడుతుంది అన్ని డార్క్ కలర్స్ ఉన్నాయి దీంట్లో కొంచెం బ్రైట్ కలర్స్ వస్తాయి అన్నమాట ఇది ఒక కలర్ చాలా లైట్ వెయిట్ గా ఉంటుంది సాఫ్ట్ అండ్ స్మూత్ మెటీరియల్ కూడా మనకి ఈ షిఫాన్ వస్తుంది అన్నమాట దీని తర్వాత మనకి ఇంకోటి వచ్చేసరికి జ్యువెలరీ డిజైన్ టైప్ వస్తుంది మేడం ఇది సారీ మొత్తం ప్లెయిన్ వస్తుంది ప్లెయిన్ విత్ బోర్డర్ చాలా మంది ఏంటంటే హెవీ వర్క్ వాళ్ళకి ఇష్టం లైక్ చేయరు కాబట్టి అలాంటి వాళ్ళకి సింపుల్ గా ప్లెయిన్ విత్ బోర్డర్ మధ్యలో బుట్టి ఏం లేదు ఓన్లీ ప్లెయిన్ విత్ బోర్డర్ మనకి జ్యువెలరీ డిజైన్ టైప్ అనేది బోర్డర్ వస్తుంది సారీ మొత్తం మనకి ఇలానే ఆల్ ఓవర్ డిజైన్ వస్తుంది దీంట్లో కూడా మనకి మంచి మంచి కలర్స్ డిజైన్స్ అనేవి ఉన్నాయి కాంట్రాస్ట్ బ్లౌజెస్ చాలా బాగుంది మంచి బాటిల్ గ్రీన్ ఉంది తర్వాత మనకి మెజెంటా కలర్ కాంబినేషన్ ఉంది దీని తర్వాత మంచి ఐస్ బ్లూ కలర్ కాంబినేషన్ ఉంది దీని తర్వాత మనకి ఇంకో వెరైటీ వచ్చేసరికి ఇలా మన కట్ వర్క్ ఇవన్నీ మనకి డిజైనర్ సారీస్ మేడం ఇది 2170 రూపీస్ మాత్రమే పడుతుంది ఈ సారీ తర్వాత మనకి ఇంకొకటి కడీ జార్జెట్ ఇది 2580 రూపీస్ పడుతుంది ఫుల్ ఆల్ ఓవర్ చికెన్ వర్క్ అనేది వస్తుంది అన్నమాట ఇది సారీ మొత్తం మనకి ఇదే డిజైన్ మీద వస్తుంది మేడం కట్ వర్క్ బార్డర్ తో చిన్న చిన్న స్టోన్స్ విత్ థ్రెడ్ బార్డర్ వస్తుంది అన్నమాట ఇవి కూడా మనకి మంచి మంచి పేస్టల్ షేడ్స్ కలర్స్ ఉన్నాయి ఒక్కోసారి ఒక డిఫరెంట్ టైప్ ఆఫ్ అనేది వస్తుంది పేస్టల్ కలర్స్ దాని తర్వాత మనకి ఇంకో వెరైటీ వచ్చేసరికి మంచి బ్లూ కలర్ ఇవన్నీ రియల్ మిర్రర్ మేడం ఇవి ఈ మిర్రర్స్ కూడా మనకి రిబ్బన్ వర్క్ వస్తుంది కట్ వర్క్ ఇప్పుడు చాలా ట్రెండీ అన్నమాట ఈ పార్టీ వేర్ సారీస్ అనేవి చాలా రన్నింగ్ ఉన్నాయి ఇప్పుడు సారీ మొత్తం మనకు ఓవరాల్ లుక్ అనేది ఇలా రిబ్బన్ వర్క్ తో వస్తుంది రిబ్బన్ కట్ వర్క్ మనకి ఇలా లైన్స్ విత్ ఈ థ్రెడ్ వీవింగ్ లోనే మనకి రియల్ స్టోన్ అనేది ఉంటుంది మేడం ఇది మిర్రర్ అనేది వస్తుంది ఇది రియల్ మిర్రర్ బోర్డర్ కూడా మనకి 3 ఇంచెస్ బోర్డర్ వస్తుంది దానికి మనకి ఇట్లా రిబ్బన్ కట్ వర్క్ అన్నమాట ఇప్పుడు చాలా ట్రెండీ డిజైనర్ సారీస్ లలో ఇది ఒక వెరైటీ అన్నమాట ఇది దీంట్లో కూడా మనకి మంచి మంచి డిజైన్స్ గానీ కలర్స్ గానీ అలా ఉన్నాయి ఈ ప్రైస్ కూడా మనకి చాలా రీజనబుల్ ప్రైజెస్ ఉన్నాయి మేడం 1780 రూపీస్ మాత్రమే పడుతుంది దీంతో మనం లెహెంగా కూడా ప్లాన్ చేసుకోవచ్చండి చాలా జార్జెస్ లెహెంగాస్ ఉంటాయి కదా మేడం సింపుల్ పార్టీస్ వెళ్ళకి లెహెంగా కూడా కుట్టించవచ్చు లెహెంగా విత్ లాంగ్ ఫ్రాక్స్ అయినా కుట్టివచ్చు లాంగ్ ఫ్రాక్స్ కూడా ఇవి చాలా బాగుంటాయి ఇవి దాని తర్వాత మనకి ఇంకోటి గ్లాస్ టిష్యూ అన్నమాట ఇది మనకి జార్జెట్ లో కూడా ఇట్లాంటి వర్క్ అనేది వస్తుంది ఇప్పుడు కొత్తగా గ్లాస్ టిష్యూలో వస్తుంది డిజైనర్ సారీస్ అన్నమాట ఇవన్నీ సారీ మొత్తం మనకి చాలా లైట్ వెయిట్ గా ఉంటుంది గ్లాస్ టిష్యూ మీద మనకి థ్రెడ్ వీవింగ్ తో వస్తుంది అన్నమాట ఫ్లవర్ కూడా ఇది ఓవరాల్ గా సారీ అంతా మనకి ఇదే డిజైన్ అనేది వస్తుంది ఫుల్ ఆల్ ఓవర్ సారీ బ్లౌజ్ వచ్చేసరికి మనకి ప్లెయిన్ విత్ బోర్డర్ అనేది వస్తుంది ప్రైస్ కూడా 2630 రూపీస్ మాత్రమే పడుతుంది దీంట్లో కూడా మనకి ఇంకా మంచి మంచి పేస్టల్ కలర్స్ ఉన్నాయి ఈ కలర్ బాగుంది సేమ్ ఇదే మెటీరియల్ గానీ మనకి ఇది కొంచెం లైట్ వర్క్ అనేది వస్తుంది ఇది కూడా గ్లాస్ టిష్యూ 3D ఓకే
ఈ వెరైటీ కూడా మనకి చాలా బాగుంది ఇట్లా వస్తాయి అన్నమాట ఈ ప్రైసెస్ కూడా ఇవి మనకి చాలా రీజనబుల్ ప్రైసెస్ ఉన్నాయి మేడం 2140 రూపాయస్ ఇది 3 పీసెస్ పడుతుంది ఆన్ ఎవరేజ్ మనం 1500 నుంచి 2000 లో చాలా మంచి సారీస్ వచ్చేస్తాయండి పార్టీ వేర్ వి దీని తర్వాత మనకి ఇంకొకటి ఏంటంటే ఇది కల్నేత షేడ్ అన్నమాట మనకి డ్యూల్ షేడ్ అనేది వస్తుంది ఇది మంచి పిస్తా గ్రీన్ కి పీచ్ కాంబినేషన్ సారీ అంతా మనకి చూడండి ఇలా సిల్వర్ బూటీ లైన్స్ వస్తుంది మనకి ఇలా కట్ వర్క్ టైప్ వస్తుంది మొత్తం సిల్వర్ వీవింగే వస్తుంది మేడం మంచి పిస్తా గ్రీన్ అన్నమాట ఇది సారీ ఓవరాల్ లుక్ ఇది వచ్చేసి మనకి కుచ్చులలో వచ్చేసరికి ఇలా వస్తుంది లంగా ఓని హాఫ్ సారీ అన్నమాట ఇది లంగా ఓని స్టైల్ వస్తుంది అన్నమాట పల్లు పార్ట్ అంతా మనకి పిస్తా గ్రీన్ వస్తుంది కుచ్చుల్లో డౌన్ పార్ట్ వచ్చేసరికి మనకి ఇలా పీచ్ కలర్ కాంబినేషన్ వస్తుందన్నమాట లంగా ఓని టైప్ సారీ అన్నమాట ఇది ప్రైస్ కూడా మనకి ఇది 1800 రూపాయస్ మాత్రమే పడుతుందండి ఇది దీంట్లో కూడా అన్ని పేస్టల్ కలర్స్ వస్తాయి అన్నమాట కుచ్చుల్లో ఈ పింక్ అనేది వస్తుంది దీంట్లో ఈ కలర్స్ కాంబినేషన్స్ ఉన్నాయి మంచి బేబీ పింక్ షోల్డర్ పార్ట్ డౌన్ షో కుచ్చుల్లోకి వచ్చేసరికి ఐస్ బ్లూ తర్వాత మనకి పీచ్ కలర్ అనేది పల్లు పార్ట్ అనేది వస్తుంది కుచ్చుల్లో వచ్చేసరికి మనకి లెహంగా టైప్ లో గ్రీన్ పిస్తా గ్రీన్ వస్తుంది దాని తర్వాత మనకి ఇంకోటి మంచి కలర్ కాంబినేషన్ అన్నమాట ఇది గోటాపతి వర్క్ స్టైల్ వస్తుంది ఇది సారీ చాలా బాగుంటుంది మేడం సారీ అంతా మనకి ఇట్లా మంచి గోటాపతి డిజైన్ అన్నమాట ఇది చాలా బ్రైడల్ లుక్ అనేది కనబడుతుంది మంచి పేస్టల్ షేడ్స్ వస్తాయి అన్నమాట ఇది డిజైనర్ సారీ సారీ అంతా మనకి పైపింగ్ డిజైన్ మీద సిల్వర్ మొత్తం వివింగ్ తో వస్తుంది ఇది ఓవరాల్ లుక్ అంతా మనకి ఇలానే వస్తుంది చిన్న చిన్న పార్టీస్ గానీ అకేషన్స్ కేర్ గానీ డిన్నర్స్ గానీ అలా కట్టుకోవడానికి మంచి కంఫర్టబుల్ గా ఉండే సారీ అన్నమాట ఇది ఇది బ్యాక్ లుక్ అనేది వస్తుంది హ్యాండ్స్ అనేది వస్తుంది అన్నమాట ఈ ప్రైస్ కూడా మనకి ఓన్లీ 1980 రూపీస్ మాత్రమే పడుతుందండి ఇది దీంట్లో మనకి కొన్ని కలర్ షార్ట్స్ కూడా ఉన్నాయి ఇవి కూడా అన్ని పేస్టల్ కలర్స్ అన్నమాట ఇది డిజైనర్ సారీస్ ఇది భలే ఉంది తర్వాత మనకి పర్పుల్ అండ్ గ్రీన్ కాంబినేషన్ చాలా బాగుంది దీని తర్వాత మనకి ఇంకో వెరైటీ వచ్చేసరికి సింపుల్ అన్నమాట ఇది మనకి ఇది మనకి కోరా సిల్క్ లో వస్తుంది ఇది టిష్యూ కోరా సారీ అంతా మనకి స్మాల్ 1 ఇంచ్ బోర్డర్ స్టోన్ తో వస్తుంది ఇలా చిన్న చిన్న బీట్స్ అన్నమాట ఇది ఓవరాల్ లుక్ మొత్తం మనకి ఇలా స్మాల్ స్టోన్ సెమీ స్టోన్ మైక్రో స్టోన్ అన్నమాట ఇవన్నీ మనకి లైట్ డిజైనర్ అంటే హెవీ వర్క్ కట్టలేరు కదా అలాంటి వాళ్ళకి చాలా బాగుంటుంది అన్నమాట ఈ సారీ అనేది దీంట్లో మనకి నెంబర్ ఆఫ్ డిజైన్స్ అయితే మోడల్స్ అయితే ఉన్నాయి మనకి ఇది ఒక వెరైటీ దీంట్లోనే ఈ ప్రైజెస్ కూడా మనకి ఏంటంటే వర్క్ ని బట్టి కొంచెం చేంజెస్ అనేవి అవుతాయి అన్నమాట ఈ ప్రైస్ వచ్చేసరికి 2220 రూపీస్ మాత్రమే పడుతుంది దీంట్లో కూడా మనకి మంచి మంచి నెంబర్ ఆఫ్ కలర్స్ ఉన్నాయి చాలా సింపుల్ గా ఉంటుంది రిచ్ లుక్ కనబడుతుంది దీంట్లో నెంబర్ ఆఫ్ కలర్స్ అయితే మేబీ చాలా ఉన్నాయి అన్ని సారీస్ చూపించలేము కాబట్టి నేను జస్ట్ డిస్ప్లే కోసం కొన్ని చూపిస్తున్నాను మీకు చాలా బాగున్నాయి ఈద కూడా వస్తుంది కదా యు కెన్ ప్లాన్ దట్ వే ఆల్సో చాలా బాగున్నాయి కలర్స్ సూపర్ ఇది మంచి గ్రీన్ కలర్ కాంబినేషన్స్ దీంట్లో ఇవి కలర్స్ డిజైన్స్ అన్నమాట మేడం దాని తర్వాత మనకి ఇంకో వర్క్ వచ్చేసరికి ఈ టైప్ ఆఫ్ లోనే మనకి ఇది ఒక వెరైటీ అన్నమాట మనకి ఇలా చెక్స్ బోర్డర్ తో వస్తుంది అన్నమాట ఇది సారీ అంతా ఇలా చెక్స్ టైప్ చెక్స్ లో వచ్చేసి ఒక పర్ల్ వచ్చింది మొత్తం ఓవరాల్ గా చిన్న పైపింగ్ డిజైన్ గోతాపతి పైపింగ్ లాగా వచ్చి సారీ అంతా మనకి చెక్స్ లోనే ఇలా ఈ మోతీ అనేది ఉంటుంది అన్నమాట ఇది ఒక బీట్ వర్క్ లాగా ఓవరాల్ గా చెక్స్ వస్తుంది సారీ అంతా ఇది దీంట్లో మనకి ఈ మెటీరియల్ లో ఉంది మన క్రోషియో జార్జెట్ లో కూడా ఉంది టూ టైప్ ఆఫ్ వెరైటీస్ లో ఉన్నాయి ఇది డిజైనర్ సారీ ఇది కొంచెం టిష్యూ బేసిక్ వస్తుంది ఇది మనకి క్రోషియో జార్జెట్ ఫ్యాబ్రిక్ డిఫరెన్స్ డిజైన్ సేమ్ మనకి డిజైన్ కూడా చాలా స్మాల్ డిజైన్ అనేది వస్తుంది ఇది ఒక కలర్ ఉంది ఇవన్నీ మనకి ఏంటంటే పేస్టల్ కలర్స్ ఏ మేడం అన్ని మనకి నైట్ టైం ఫంక్షన్స్ కి చాలా బాగుంటాయి ఈ కలర్స్ దాని తర్వాత మనకి ఇంకో వెరైటీ వచ్చేసరికి ఇట్లా క్రష్ వస్తుంది అన్నమాట ఇది సారీ అంతా మనకి ఇలా క్రష్ డిజైన్ ఇవన్నీ మనకి పార్టీస్ వేర్ కి చాలా బాగుంటాయి అన్నమాట సారీ మనకి ఏంటంటే 3 ఇంచెస్ బోర్డర్ లో ఇందులో కూడా మనకి స్మాల్ పైపింగ్ వచ్చి ఇది రియల్ మిర్రర్ అన్నమాట ఇది ఈ స్టోన్ రియల్ అనేది రియల్ ఇది బీట్స్ తో వస్తుంది సారీ అంతా మనకి క్రష్ డిజైన్ ఇది మొత్తం ఫుల్ ఆల్ ఓవర్ చాలా లైట్ వెయిట్ గా ఉంటుంది
డిజైనర్ వేర్ గా ఉంటుందన్నమాట ఈ సారీ ఇది ఈ ప్రైస్ కూడా మనకి 1680 రూపాయస్ మాత్రమే పడుతుందండి ఇది దీని తర్వాత మనకి ఇంకో వెరైటీ వచ్చేసరికి మంచి జాముని కలర్ లో ఇలా థ్రెడ్ వర్క్ అనేది వస్తుంది కట్ వర్క్ సారీ అంతా మనకి ఇదే డిజైన్ స్టైల్ వస్తుంది మేడం ఇది ఫుల్ ఆల్ ఓవర్ డిజైన్ అన్నమాట ఇది చాలా లైట్ వెయిట్ గా ఉంటుంది ఇప్పుడు ట్రెండీ కలెక్షన్స్ అన్నమాట ఇవన్నీ ప్రైస్ కూడా మనకి రీజనబుల్ ప్రైసెస్ ఏ ఉంటుంది 1270 రూపాయస్ మాత్రమే పడుతుందండి ఇది 1200 కి మనకి ఆన్ ఏవరేజ్ ఒక 1500 2000 బిలో లోనే వచ్చేస్తాయి మంచి మంచి డిజైనర్స్ సార్ ఏనాడు మనకి 1200 1400 1500 2000 అరౌండ్ లో మంచి మంచి డిజైనర్ పార్టీ వేర్ సారీస్ అనేవి చాలా తక్కువ హోల్సేల్ షాప్ కాబట్టి మేడం మా దగ్గర చాలా రీజనబుల్ తక్కువ ప్రైసెస్ ఉంటాయి అన్నమాట ఏంటంటే ఒక సారీ తీసుకుందామని వచ్చి కంపల్సరీ 4 to 5 సారీస్ తీసుకునే వాళ్ళ కలెక్షన్ ఏంటంటే ఆర్కి కలెక్షన్ లోనే ఉంటాయి అన్నమాట ఇంకొకటి మనకి మంచి షిఫాన్ మీద థ్రెడ్ వర్క్ వస్తుంది ఇది సారీ మొత్తం మనకి ఓవరాల్ లుక్ వచ్చేసరికి ఇలా వస్తుంది ఇలా బోర్డర్ అనేది మనకి హైలైట్ అవుతుంది అన్నమాట మల్టీ కలర్ ఫ్లవర్స్ తో వస్తుంది చాలా మెరుస్తుంది సారీ అంతా డిజైన్ అనేది దీంట్లో కూడా మనకి నంబర్ ఆఫ్ మోడల్స్ గాని డిజైన్స్ గాని ఇలా చేంజెస్ ఉన్నాయి అన్నమాట ఇది లైట్ వెయిట్ జార్జెట్ అన్నమాట ప్యూర్ ఇదొక వెరైటీ బోర్డర్స్ అనేవి మనకి చేంజెస్ అవుతాయి అన్నమాట మెటీరియల్ మట్టుకు మనకి సేమ్ ఉంటుంది మేడం దీని తర్వాత మనకి ఇంకోటి ఇది షిమ్మర్ వస్తుంది సారీ అంతా ఓన్లీ ప్లెయిన్ విత్ బోర్డర్ ఒక షిమ్మర్ వచ్చింది సారీ చాలా బాగుంటుంది దీనికి ఏంటంటే మనకి రన్నింగ్ బ్లౌజ్ ఉంది మీరు కాంట్రాస్ట్ అనుకుంటే సిల్వర్ బ్లౌజ్ చేసినా కానీ హైలైట్ అయిపోతుంది చాలా లైట్ వెయిట్ గా ఉంటుంది షిమ్మర్ జార్జెట్ ఇది బాగుంది సారీ మొత్తం మనకి ఇదే ప్లెయిన్ విత్ బోర్డర్ తో వస్తుంది మేడం ఇది దీంట్లో కూడా మనకి కలర్స్ అనేవి కొన్ని ఉన్నాయి ప్రైస్ కూడా మనకి ఇది జస్ట్ 1650 రూపాయస్ మాత్రమే పడుతుంది ఆ దిస్ కలర్ ఇస్ వెరీ నైస్ ఇలా నంబర్ ఆఫ్ కలర్స్ డిజైన్స్ ఉన్నాయి నెక్స్ట్ వెరైటీ వచ్చేసరికి మనకి ఇలాగా మంచి పేస్టల్ షేడ్స్ తో వస్తుంది మేడం ఇది సారీ మొత్తం మనకి మంచి పిస్తా గ్రీన్ వస్తుంది అన్నమాట పళ్ళు పాట వచ్చేసరికి మనకి ఇలా ప్యారెట్స్ బర్డ్స్ ఉంటాయి కదా ఈ డిజైన్ లో వస్తుంది అన్నమాట సారీ మొత్తం మనకి మంచి పిస్తా కలర్ కి డార్క్ గ్రీన్ కలర్ బోర్డర్ అనేది వస్తుంది సారీ అంతా మనకి ఓవరాల్ గా ఇలా జోల్ డిజైన్ స్టైల్లో వస్తుంది అన్నమాట ఇది లైట్ వెయిట్ సారీ డిజైనర్ సారీ అన్నమాట ఇది మొత్తం ఇంటర్లాక్ తో అనేది వస్తుంది అన్నమాట ఇది బ్లౌజ్ వచ్చేసరికి మనకి ఇలాగా ప్లెయిన్ గ్రీన్ విత్ హ్యాండ్స్ కి బోర్డర్ అనేది వస్తుంది ఇది ఇందులో కూడా మనకి ఒక 4 to 5 కలర్స్ ఉన్నాయి ప్రైస్ కూడా మనకి చాలా రీజనబుల్ ప్రైసెస్ ఉన్నాయి 2680 రూపీస్ మాత్రమే పడుతుంది మేడం ఇది ఇట్లా వస్తుంది దీని తర్వాత మనకి ఇంకో వెరైటీ వచ్చేసరికి మనకి ఇది బాందిని క్రష్ బాందిని అన్నమాట ఇది ఇది చాలా బాగుంటుంది మేడం ఇవి చాలా లైట్ వెయిట్ గా ఉంటాయి మన క్రష్ బాందిని స్టైల్ ఇప్పుడు చాలా ట్రెండీ అన్నమాట ఇవి మంచి బ్లౌజెస్ అనేవి కాంట్రాస్ట్ వస్తాయి శారీ మొత్తం మనకి మంచి నాచు గ్రీన్ బాడీ గ్రీన్ అంటారు కదా ఆ కాంబినేషన్ లో అనేది వస్తుంది ఓవరాల్ గా శారీ మొత్తం మనకి ఇదే డిజైన్ తో వస్తుంది మేడం బ్లౌజ్ వచ్చేసరికి మనకి కాంట్రాస్ట్ బ్లౌజ్ అనేది వస్తుంది మంచి రెడ్ కలర్ బ్లౌజ్ కి ఇలా హ్యాండ్స్ కి బోర్డర్ అనేది వస్తుంది దీంట్లో కూడా మనకి మంచి మంచి కలర్స్ డిజైన్స్ అనేవి ఉన్నాయి అన్నమాట ఇది ఒకటి మనకి లాంగ్ బోర్డర్ కూడా బాగుంది పింక్ అండ్ ఆరెంజ్ తర్వాత మనకి ఇది ఒక కలర్ కాంబినేషన్ ఇది కూడా బాగుంది ఇది నేవీ బ్లూ కి పింక్ కలర్ తర్వాత మెజెంటా కి బాటిల్ గ్రీన్ అనేది వస్తుంది తర్వాత మనకి టారెట్ గ్రీన్ కలర్ కాంబినేషన్ తర్వాత ఇట్లా మనకి నెంబర్ ఆఫ్ కలర్స్ డిజైన్స్ అయితే చాలా ఉన్నాయి మేబీ డిస్ప్లే కోసం కొన్ని పీసెస్ చూపిస్తున్నాను దాని తర్వాత మనకి ఇంకో వెరైటీ వచ్చేసరికి ఇది లైట్ వెయిట్ అన్నమాట ఫ్యాన్సీ టైప్ వస్తుంది ఇది ఇది ఏజ్ వాళ్ళైనా కట్టుకోవచ్చు మేడం చాలా బాగుంటుంది చిన్న ఏజ్ వాళ్ళ దగ్గర నుంచి మిడిల్ ఏజ్ వాళ్ళు కానీ పెద్దవాళ్ళు కానీ మంచిగా కట్టుకోవచ్చు మనకంతా ఈ వివింగ్ కూడా చాలా నీట్ గా అనేది వస్తుంది చాలా లైట్ వెయిట్ ఉంటుంది డిజైనర్ శారీ అన్నమాట ఇది కూడా మనకి ఫుల్ ఆల్ ఓవర్ డిజైన్ మొత్తం ఇలానే వస్తుంది శారీ మొత్తం ఓవరాల్ గా దీంట్లో కూడా మనకి మంచి మంచి కలర్స్ కానీ డిజైన్స్ కానీ అలా చాలా ఉన్నాయి మన దగ్గర ఒక్కో శారీ ఒక్కో డిజైన్ స్టైల్ వస్తుంది చాలా లైట్ వెయిట్ గా మనకి బ్లౌజ్ ఏంటంటే ప్లెయిన్ బ్లౌజ్ లేకుండా ఇలా డిజైనర్ బ్లౌజ్ అనేది వస్తుంది మనకి ఇది బ్యాక్ నెక్ ఫ్రంట్ నెక్ స్లీవ్స్ కూడా వస్తుంది అన్నమాట ఇది
బాగుంది. సింపుల్ గా ఇలానే కుట్టిచేయొచ్చు అన్నమాట. ఏ వర్క్ లేకుండా కుట్టిచేయొచ్చు. ప్రైస్ కూడా మనకి ఇది చాలా తక్కువ ప్రైస్ లోనే ఉంటుంది. ఇది ఈ ప్రైసెస్ మనకి 2600 అరౌండ్ అలా ఉంటుంది మేడం. 262 అట్లాగా. దీంట్లో కూడా మనకి నంబర్ ఆఫ్ డిజైన్స్ కలర్స్ అలా వస్తాయి. ఇదిగో ఒక్కోసారి ఒక ఫ్లవర్ అనేది చేంజ్ అవుతుంది అన్నమాట. దీని తర్వాత మనకి ఇది ఒక వెరైటీ మెరూన్ కాంబినేషన్స్ ఈ కలర్ కాంబినేషన్ తర్వాత ఈ కాంబినేషన్స్ ఇవన్నీ అరౌండ్ మనకి 2600-3000 బిలో డిజైనర్ సారీస్ అన్నమాట. దీని తర్వాత మనకి ఇంకో వెరైటీ వచ్చేసరికి ఇప్పుడు ఏంటంటే చాలా ట్రెండీ అన్నమాట. ఇది మంచి కంచి బోర్డర్ కి మనకి ఇట్లా కలంకారీ అనేది వస్తుంది. ఇది చాలా రన్నింగ్ మేడం. ఇది ఏ యజమానైనా కట్టవచ్చు. చిన్న పిల్లలు కానీ మిడిల్ ఏజ్ కానీ లెహంగాస్ కానీ హాఫ్ సారీస్ కానీ పెద్దవాళ్ళంటే సారీ టైప్ కానీ ఇలా త్రీ టైప్ ఆఫ్ వెరైటీగా కట్టే సారీ ఏదంటే ఒక మంచి కంచి కలంకారీ అనమాట. ఇది బార్డర్ కూడా మనకి చాలా బాగుంటుంది. సారీ లుక్ మొత్తం మనకి ఇదే డిజైన్ తో వస్తుంది. దీంట్లో కూడా మనకి మంచి మంచి నెంబర్ ఆఫ్ డిజైన్స్ కలర్స్ ఉన్నాయి. ఈ ప్రైజెస్ ఏంటంటే మనకి ఒక్కోసారి ఒక ప్రైస్ ఉంది. కొన్ని 1400 ఉన్నాయి, కొన్ని 1800 ఉన్నాయి. అట్లా మంచి మంచి వస్తాయి కలంకారీ అంతా. ఇవి మంచి ఎల్లో కలర్ కాంబినేషన్ ఒకటి, తర్వాత ఈ కలర్ కాంబినేషన్స్ కానీ మన దగ్గర ఏంటంటే మేడం ఇలా మనం వీడియోస్లలో ఏంటంటే 1 or 2 పీసెస్ కొన్ని పీసెస్ చూపించగలం. మీరు కనుక ఒకసారి స్టోర్కి విజిట్ చేశారు అనుకోండి నెంబర్ ఆఫ్ మోడల్స్ కానీ డిజైన్స్ కానీ మనకి 290 రూపీస్ నుంచి స్టార్టింగ్ 20,000 వరకు మనకి ఈ దిశనగర్ బ్రాంచ్లో ఉన్నాయన్నమాట. పెళ్ళిళ్ళు కానీ వెడ్డింగ్ సారీస్ కానీ ఆఫీస్ వేర్స్ కానీ ఇలా డైలీ యూస్ కట్టుకోవడానికి కానీ పెట్టుబడులకు కానీ ఇలా నెంబర్ ఆఫ్ డిజైన్స్ అన్ని మనకి అతి తక్కువ ప్రైస్లోనే ఎక్కువ సారీస్ వచ్చేది ఏకైక ఒక ఆర్కే కలెక్షన్లో మాత్రమే ఉంటాయి అన్నమాట. కంపల్సరీ ఆర్కే కలెక్షన్కి విజిట్ చేయండి, మీకు నచ్చిన సారీస్ తీసుకోండి. థ్యాంక్ యూ.